హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. వేరే ఏ కాలంలో అయినా జలుబు చేస్తే కాస్త త్వరగా తగ్గేందుకు అవకాశం ఉంటుంది. కానీ ఈ కాలంలో మాత్రం అలా కాదు. ఓవైపు పొగమంచు, మరోవైపు చలి, దీంతోపాటు దుమ్ము ధూళి విపరీతంగా వ్యాప్తి చెందటంతో జలుబు దగ్గు చేస్తే ఒక పట్టాన తగ్గవు. ఇందుకోసం చాలామంది ఇంగ్లీష్ మెడిసిన్ ఎక్కువగా వాడతారు. కానీ దాంతో పని లేకుండా మన ఇంట్లో ఉండి సహజ సిద్ధమైన పదార్థాలతోని జలుబు దగ్గు గొంతు నొప్పి నుంచి ఉపశమనం పొందే ఒక మంచి రెమెడీ గురించి ఈ వీడియోలో తెలుసుకుందాం. మరి ఈ రెమెడీ తయారీ కోసం ముందుగా ఒక గ్లాస్ మంచినీటిని తీసుకోండి. ఇప్పుడు ముందుగా గ్యాస్ ఆన్ చేసి ఒక బౌల్లో ఈ గ్లాస్ నీటిని తీసుకోవాలి. ఇప్పుడు కొద్దిగా నీరు అనేవి వేడయ్యాక ఒక స్పూన్ జీలకర్రను తీసుకొని జీలకర్రను ఈ నీటిలో వేసి బాగా మరిగించాలి. ఫ్రెండ్స్, జీలకర్రలో సహజ సిద్ధమైన యాంటీబయాటిక్, అలాగే యాంటీవైరల్, యాంటీబ్యాక్టీరియల్, యాంటీ ఫంగల్ వంటి గుణాలు ఎక్కువగా ఉంటాయి. ఇవి మన శరీరంలో రోగ నిరోధక శక్తిని బాగా పెంచి రకరకాల ఇన్ఫెక్షన్స్ నుంచి మనల్ని రక్షిస్తాయి. ముఖ్యంగా దగ్గు, జలుబు వంటివి తగ్గించడంలో జీలకర్ర అనేది అద్భుతంగా హెల్ప్ చేస్తుంది. అలాగే ఇప్పుడు మనకు కావాల్సింది లవంగాలు. మీరు 3 లేదా 4 లవంగాలను తీసుకొని ఆ లవంగాలను కూడా ఈ నీటిలో వేసి బాగా మరిగించండి. లవంగాల్లో కూడా యాంటీ బ్యాక్టీరియల్ గుణాలు అనేవి ఎక్కువగా ఉంటాయి. ఇవి అనేక రకాల సూక్ష్మ క్రిముల నుంచి, ఇన్ఫెక్షన్స్ నుంచి మనల్ని రక్షిస్తాయి. అలాగే శరీరంలో ఇమ్యూనిటీ పవర్ని పెంచుతాయి. దీంతో ఫ్లూ, దగ్గు, జలుబు, జ్వరం వంటి వ్యాధులను నయం చేస్తాయి. అలాగే ఇప్పుడు మనకు కావాల్సినవి తులసి ఆకులు. తులసి మొక్క అనేది ప్రతి ఒక్కరి ఇంట్లో ఉండేదే కదా. అయితే తులసాకుల్లో ఎక్కువగా ఔషధ గుణాలు అనేవి ఎక్కువగా ఉంటాయి. ముఖ్యంగా ఇన్ఫెక్షన్స్ నుంచి రక్షించడానికి తులసాకులు అనేవి అద్భుతంగా హెల్ప్ చేస్తాయి. కాబట్టి మీరు ఒక 4 లేదా 5 తులసాకులను కూడా ఈ వాటర్లో యాడ్ చేయండి. అయితే ఈ తులసాకులను శుభ్రంగా కడిగిన తర్వాత ఈ నీటిలో వేయాలి. అలాగే ఇప్పుడు మనం ఇందులో కలపవలసింది ఈ పొడి. ఇదేంటి అంటే సొంటి పౌడర్. సొంటి పొడి అంటే అల్లాన్ని ఎండపెట్టి దాని నుంచి తయారు చేసిన పొడి సొంటి పొడి. మీరు సొంటి పొడిని కూడా ఒక 1/2 స్పూన్ మోతాదులో ఈ నీటిలో కలపాలి. అయితే మీ దగ్గర కనుక సొంటి పొడి లేకపోతే మీరు ఒక చిన్న అల్లం ముక్కనైనా ముక్కలుగా కట్ చేసుకొని ఇందులో యాడ్ చేయొచ్చు. అల్లంలోని ఔషధ గుణాలు కూడా గొంతు నొప్పి, జలుబు, దగ్గు వంటి వాటికి తగ్గించడంలో అద్భుతంగా హెల్ప్ చేస్తాయి. అలాగే మనం ఇప్పుడు ఇందులో కలపవలసింది సైంధవ లవణం. సైంధవ లవణం కూడా మీకు ఆయుర్వేదిక్ షాప్స్లో సులభంగా దొరుకుతుంది. ఇది కూడా ఇన్ఫెక్షన్స్ ద్వారా వచ్చే దగ్గు, జలుబు వంటి వాటిని తగ్గించడానికి బాగా హెల్ప్ చేస్తుంది. అయితే మీరు సైంధవ లవణాన్ని ఒక చిటికెడు లేదా పావు చెంచా కలిపితే చాలు. అలాగే ఇప్పుడు మనం ఇందులో కలపవలసింది యాలకులు. మీరు ఒక 2 యాలకులను కూడా తీసుకొని యాలకులను పొడిలాగా కానీ ఇలా యాలక్కాయను ఇందులో వేస్తే సరిపోతుంది. దగ్గు, జలుబు వంటివి తగ్గించడంలో యాలకులు పవర్ఫుల్గా పనిచేస్తాయి. ముఖ్యంగా మీరు కనుక దగ్గు, జలుబు వచ్చిన సమయంలో యాలకులను డైరెక్ట్గా తింటూ ఉన్నా కూడా మీ గొంతులో ఇన్ఫెక్షన్ తగ్గటం మాత్రమే కాకుండా మీ శరీరంలో ఒత్తిడి కూడా తగ్గుతుంది. ఇప్పుడు చివరిగా మనం ఇందులో కలపవలసింది జాజికాయ. మీరు ఒక జాజికాయను తీసుకొని జాజికాయను ఏదైనా గ్రేటర్ సహాయంతో తురుముకొని అలా తురుముకున్న జాజికాయను ఒక 1/2 స్పూన్ మోతాదులో ఈ నీటిలో బాగా మిక్స్ చేయాలి. ఫ్రెండ్స్, జాజికాయను మనం ఎక్కువగా వంటల్లో ఉపయోగిస్తూ ఉంటాం. ఫ్రెండ్స్, జాజికాయ వంటలకు రుచి మాత్రమే కాదు, ఎన్నో రకాల ఆరోగ్య ప్రయోజనాలను కూడా కలిగిస్తుంది. ముఖ్యంగా జాజికాయలో మిరిస్టిసిన్ అనే పదార్థం ఉంటుంది. ఇది అనేక రకాల వ్యాధులకు దివ్య ఔషధంలాగా పనిచేస్తుంది. ముఖ్యంగా ఇన్ఫెక్షన్స్ కారణంగా వచ్చే దగ్గు, జలుబు, గొంతు నొప్పి, జ్వరం, ఫ్లూ వంటి వాటిని తగ్గించడంలో జాజికాయ అద్భుతంగా హెల్ప్ చేస్తుంది. ఇప్పుడు ఇలా తురుముకున్న ఈ జాజికాయను కూడా ఈ నీటిలో బాగా కలపాలి. చూసారు కదా. ఇప్పుడు ఈ పదార్థాలన్నిటినీ మీరు కనీసం ఈ నీరు సగం అయ్యే వరకు బాగా మరిగించాలి. ఇప్పుడు ఈ నీరు అనేవి బాగా మరిగాయి. ఇప్పుడు మీరు గ్యాస్ ఆఫ్ చేసేసి ఈ నీటిని ఒక స్ట్రెయినర్ సహాయంతో వడపోసుకొని ఒక బౌల్లోకి తీసుకుంటే చాలు. చూసారు కదా. ఇప్పుడు మన డ్రింక్ అనేది తయారైపోయింది. అలాగే ఇప్పుడు మనం ఇందులో కలపవలసింది తేనె. మీరు ఇందులో 1 లేదా 2 స్పూన్స్ తేనెను కూడా బాగా మిక్స్ చేయండి. ఇలా తయారు చేసుకున్న ఈ డ్రింక్ను మీరు ఒక ఎయిర్ కంటైనర్లో 5 లేక 6 రోజుల పాటు రిఫ్రిజిరేటర్లో స్టోర్ చేసుకోవచ్చు.
ఫ్రెండ్స్, ఈ రెమెడీని 1 సంవత్సరం దాటినా ఎవరైనా ఉపయోగించుకోవచ్చు. అయితే 10 సంవత్సరాల లోపు పిల్లలకు ఇచ్చేటట్లయితే మీరు ఈ డ్రింక్ను 1 స్పూన్ మోతాదులో రోజుకు 3 సార్లు ఇవ్వచ్చు. అదే పెద్దవారైతే ఈ డ్రింక్ను 2 చెంచాల చొప్పున ప్రతిరోజు 3 సార్లు తీసుకోవచ్చు. అలాగే మీరు రిఫ్రిజిరేటర్లో స్టోర్ చేసుకున్న ఈ డ్రింక్ను ప్రతిరోజు వాడుకోవాలి అనుకున్న ఒక పావు గంట ముందు బయట పెట్టి తర్వాత ఇది నార్మల్ టెంపరేచర్లోకి వచ్చిన తర్వాత మాత్రమే తీసుకోవాలి. ఇలా కనుక మీరు ఈ రెమెడీని వాడితే ఖచ్చితంగా 1 లేదా 2 రోజుల్లోనే మీ దగ్గు కానీ, జలుబు, అలాగే గొంతు నొప్పి ఇటువంటి ఇన్ఫెక్షన్స్ అనేవి చక్కగా నయమవుతాయి. మరి మీకు కనుక ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, అలాగే మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి. మరొక మంచి టిప్తో మరొక వీడియోలో కలుద్దాం. బాయ్ ఫ్రెండ్స్.